เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ เจริญปอนในชั่วโมงตี้สองสุดท้าย ก็มาปบมาปะมาฟังรายก๋านธรรมะรับอรุณ ต๋ามปกตินี่จะเป๋นรายก๋านของครูบาในวังเนาะ ต้องขอโต้ษตวยเนาะ แฟนรายก๋านของต้านพระครูวิสิทธิ์ ศิลาภรณ์ เพราะว่าอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นบ่ได้อยู่ในกุฏินะ เปิ้นไปเมืองฝาง แล้วบ่มีใผเชื่อมสัญญาณ เปิ้นล็อกหมดอะ เปิ้นก็เลยบอกตุ๊ลุงว่า ตุ๊ลุงลากยาวเลยเนาะ เถิง 7 โมงเนี่ย ตั้งแต่ 5 โมงเถิง 7 โมงเนาะ ศรัทธาเนาะ ก็อดฟังกั๋นไปแหมชั่วโมงเดียว ศรัทธาญาติโยมบางคนก็กิ๋นข้าวน้ำข้าวงายกั๋นแล้ว บางคนก็ โอ้ แก๋งยังบ่สุกเต๋อ กิ๋นข้าวน้ำข้าวงาย กิ๋นหลายๆ หลง กองทัพเดินด้วยท้อง ข้าวตกเถิงต๊องปิญญาหมดเน่อ คนมักข้าว คนกิ๋นข้าวตุ้ยปี้ดีงามนี่นะ ถ้าว่าคนขาดอาหารเนี่ย ขาดสารอาหารเนาะ กิ๋นข้าวแล้วก็ทำก๋านทำงานไป จะไปกั๋นนอนนะ ออกก๋ำลังไปตวยพ่อง สำหรับคนเฮาอย่าง สว เฮาอี้ก็ดี ก่อยเปิ้นยังแกว่งแขนกั๋นไปอะเนาะ วันมานี้มาปะกั๋นก็เป๋นวันพฤหัสบดีกั๋นเนาะ เออ เป๋นวันปุธ เอาโซ่ คนเฒ่า เป๋นวันปุธ วันพฤพุธวันนี้นะ วันปุธตี้หยัง วันนี้เป๋นวันปุธตี้ 26 วันนี้แล้ว ศรัทธา ซึ่งก็แหมบ่กี่วันนะ ศีลหน้าก็จะเข้าวัสสาแล้วเนาะ เข้าวัสสาก็ขอเจิญพุทธศาสนิกชน อุบาสกอุบาสิกา ป้อศีลแม่ศีล ป้อออกแม่ออก ศรัทธาก็ไปวัดไปวากั๋น ก๋านตานโกข้าวนี่มันไปหนักเอาตี้วันศีลปู้นเนาะ ก็ทยอยกั๋นไปหลง ถ้าว่าเฮาตานตั้งแต่วันนี้ไปนะ ทยอยกั๋นไป มันมีก๋าอานิสงส์แฮง ถ้ามันไปข่อนกั๋นนี่นะ กิ๋นบ่ไหวอะ แล้วก็ทำหื้อความเสียหายไป โอ้ มันจะบ่เจาะจงกั๋นวันนั้นนะ ทยอยตานไปหันวัดอื่น ไปหันเอา ทยอยตานวันนึ่งสองสามรายก็ปอฉันแล้วนี่ ตุ๊พระก็บ่ใจ้ปอหลายเนาะ ตานขันข้าวขันน้ำ เถิงวันตี้นั้น โอ้ อันตานแล้วเรียบร้อย เฮาก็ใส่โคกิ๋นโคตาน เฮาเฮ็ดตี้ในโกข้าว เฮ็ดใส่ขันแก้วตังสามไว้อะกะ เปิ้นได้ตานขึ้นไปวืนๆ นี่โฮงอะนะ ตานโกข้าวโฮง จากนั้นก็ทยอยกั๋นตานเนาะ ศรัทธาญาติโยมตังหลาย เฮาก็ไปทำบุญตักบาตรกั๋นตอนเจ๊า แลงมาก็ไปฟังน้ำฟังธรรม ปิ๊นเรื่องธรรมข่าวอะนะ ธรรมปิ๊นตอนปิ๊นตอน ศีลนี่ผูกสองผูก ศีลหน้าก็สองผูกเอกอะนะ ก็ฟังน้ำฟังธรรมตอนบ่ายตอนแลงกั๋นไป เมื่อแลงเมื่อค่ำก็ไปสวดมนต์ตวยกั๋นเอกอะนะ เข้าวัดปฏิบัติฟังธรรม ในวันตี้ 11 เถิงวันตี้ 18 ตี้วัดพระพุทธบาทตากผ้า เปิ้นก็จะมีงานวันกตัญญู วันทำบุญอุทิศบุญกุศลหื้อกับหลวงปู่ครูบาเจ้าพรหมมา พรหมจักโก ในวันตี้ 17 นะ 17 สิงหาเนาะ เดือนหน้าปู้นนะ 17 สิงหานี่ก็เป๋นวันตี้ครูบาเจ้าละสังขารนะ เปิ้นก็จะทำบุญ แล้วก็จะปฏิบัติธรรมตั้งแต่วันตี้ 11 เถิงวันตี้ 18 ปฏิบัติกรรมฐานภาวนานอนวัดนอนวา ไอ้กะปฏิบัติธรรมกั๋นตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซางเนาะ เอาละ ศรัทธาญาติโยม ต่อนี้ไปตุ๊ลุงจะเตสน์ธรรมกั๋นเนาะ เป๋นธรรมเมืองนะ เปิ้นว่า มีอีวอกตั๋วนึ่งอะ จ้วยเหลือคน แต่คนนี่มันบ่ดีเด้อ อกตัญญูเนาะ อาจจะเป๋นจาใดก็ลองฟังก่อนเนาะ ธรรมคาดแคล้วนะ ธรรมคาดแคล้ว เปิ้นว่าธรรมคาดแคล้ว เดี๋ยวก่อนเนาะ จื้อธรรมเปิ้นนะ อุบายเลิศแล้วจึงคาดแคล้วมรณา นะ เป๋นจาใดลองฟังผ่อเนาะ ปู๋จารย์ ปู๋จารย์ ว่านั้นอ้าย มาอาราธนาธรรมกับเราแพะโป่ง นิพพานัง เยนะ กาลัง รัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมนะลุงเนาะ นะโมตัส สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตุกโข ปะเรหิ สัง อะวะโส อะมิตเต เนวะ สัพพะทาติ สาธโว ดูราสัปปุริสะตังหลาย ผู้ขงขวายคลาพรากป๊นจากตุ๊กข์ยากเคืองขี อันเกิดมีน้อยใหญ่ในโลกไตรสงสาร จึงจากสถานตี้อยู่เข้ามาสู่อารามนะ จิเตียนต๋ามธูปไต้ยอดอกไม้ปู๋จายังรัตนาสามสิ่ง อันมีคุณยิ่งสามประก๋าน แล้วสมาตานกดแขวดฮับเอาศีลห้า ศีลแปด สิ่งใส ฟังธรรมไปติดต่อหื้อบุญปั้นป้อถมนา ได้นำปาไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาดบ่ไหม้หมาดเคืองขี ได้สวัสดีจื้นจ้อยดังฝ้ายฮอยผาถนา ขอศรัทธามวลหมู่อดถ้าอยู่ดาฟัง ธรรมเตสนังบ่เศร้า อันนักปราชญ์เจ้าแต่ไท้สืบกั๋นไว้นำมา ดังเฮาจักจ๋ากล่าวจี้หื้อแจ้งถี่แนวใย ลำดับไปแต่เก๊า ตราบต่อเต้าเถิงปาย บัดนี้แลนา อันว่าหน่อพระเจ้าบุญบ่เศร้าทรงญาณ บุญสมปานล้ำเลิศนา ผญาเกิดเตียมต๋น ก็สอนคนมวลหมู่ อันนาได้ปรำฮู้กองดี หลีกเว้นหนีตางบาป อันก๋ายหยาบมัวดำ ป้ำเป็งทำจาใจ๋ จุ่งจ๋ำไว้มโนนาย ได้อาศัยข้าวน้ำวัตถุพร่ำ เงินคำมามากนานนำมาหรือน้อย จ๋าคาคอยคนใน จากไพร่ไตน้อยใหญ่ จุ่งกึ๊ดใคว่เถิงกุณ จักเป๋นบุญก้ำจูจ้วยก้ำ หื้อได้ล่วงล้ำอนตราย กั๋นว่าบ่หมายกึ๊ดรอด บ่ได้ละตอดตุ้มวาง ย่อมเป๋นตางหื้อได้ตุ๊กข์โศกไหม้เคืองขี ดังกำมีบอกเล่า ตั้งแต่ก่อนเก่าเมินมาเมินนาน ว่ายังมีนายพรานผู้นึ่งไซร้ ดั้นป่าไม้ดงตัน ก็ไปหันยังเสือใหญ่ผดมาใก้ก้องต๋า เสือปาลาหยาบจ๊า ก็ไล่คาบคว้า บัดเดี่ยวพรานก็เหลียววิ่งกังก๋าย แล่นหน้าขึ้นต้นไม้ใหญ่เฟยนา ใจ๊นั้นนา ไม้นั้นนาก็มาต้นสูงใหญ่ ขึ้นบ่ได้ดังหมายเต้า ไห้วายวายร้องไห้ แวดเก๊าไม้ไปมา ก็ยังตี้นั้นนา ก็ยังมีวอกดงนาตั๋วใหญ่ตั๋วนึ่ง อยู่บนเก๊าไม้เฟยบัง มันก็ได้หันยังพรานป่าใจ๋ ก็ปั่นบ้ากาเมาวน ใจ๋ปั่นบ้ากวางเมา จึงหย่อนเครือเขาเส้นใหญ่ลงมาใก้สับปัน นายพรานก็มาเกาะผันบ่จ๊า ขึ้นสู่ข้าไม้บนป่ายบน วอกกับคนเป๋นกู้ ย่างจอดอยู่จอมกั๋น เสือดงตันตั๋วกาก็บ่หลีกหน้าหนีไก๋ ยังอาลัยเฝ้าอยู่ตี้ปื๊นเก๊าไม้ ลุกขาเถิงตะวันกล้าหย่อนห้อย หลับเหลี่ยมน้อยยุคันธร วอกดงดอนกึ๊ดออกว่าจึงไขบอกอาก๋าน หื้อนายพรานผู้ใหญ่ฮู้แจ้งไขว้ความใน ว่าเสือดงไพรบ่ใจ๋เศร้า ว่าเฝ้าอยู่เก๊าลูกข้า กันว่าเวลาเฮาปราศประมาท ย่อมว่าก้อยกลาดดีหลี ในระวายตรีนี้ไส้ เจ้าจุ่งแบ่งไว้เป๋นสอง ต้านจุ่งปองลับลับก่อน เฮาอยู่บ่อนสาขา จักฮักษาอยู่ใก้ บ่หื้อได้เคืองขีกั๋น ลอยตี้เตี้ยงคอน เฮาว่าจักหย่อนเซานอนแนวเนจร พรานเฒ่าฟังวอกเล่า ใค่ปันก็หันตันพร่ำลัว ลับขำสู่อาสา ต่างปฏิญญามันเตี้ยง บ่บิดเบี่ยงเสียกำมา พรานดงดำลับก่อน ย้อนว่าอิดอ่อนเหลือหลาย ส่วนอันว่าเสือลายป่าเซา กันว่ามัน อันนามันเฝ้าว่าเดอะเมินมาก็เอิ้นจ๋าบอก ว่าดูลาวอก ว่าดูลาวอกตั๋วดี อันว่าพราหมณ์กาลีนั้นไส้ ถือหน้าไม้ปืนยา มันสอดสอดดงหนาป่ากว้าง ฆ่าแรดจ๊างกวางฟัน ฆ่าสัตว์ดงดานกาลอก ตังหมู่วอกดงไพร กันว่ามันปานตี้ไหนบ่ไหว มันฆ่าเสี้ยงไขว้ดีหลี มันบ่ดีแต๊โสด ใจ๋มันห้าวโหดอาธรรมนะ สอดดงดำป่าไม้ ฆ่าสัตว์น้อยใหญ่เหลือหลาย กันว่ามึงกั๋วต๋าย ความนาอย่าได้รอจ๊าเร็วปานนะ จุ่งยุมันกล้าพรากตกหื้อตกมาจากป้ายบน กูจักกิ๋นคนอิ่มต๊อง จักจากห้องลาหนีหื้อมึงอยู่ดี ค่ำเจ๊ากับลูกเต้าใส่ใจ๋กั๋น รอไปเนิ่นจา มันเตี้ยงฆ่ามึงต๋าย มึงอย่าหมายไปรอด มึงอย่าหมายได้รอดป๊นจากขอดมรณา วอกก็จะตอบเล่า ว่าดูราเสือเฒ่าดงดาน อันว่านายพรานนี้ไส้ร้อน ร้อนเดือดไหม้เหลือหลาย ย้อนว่ามันกั๋วต๋าย ความนาขึ้นมาอยู่เปิ้งอาคาดีหลี กันมันหนี มันคือว่ามันหนีจากร้อนมาสู่บ่อนตางเย็น จักเยเข็นเตื่อมมาแตงต๋ำ มึงแสงไขปันกู คือฮู้มัน คือยุมันกล้าพรากตกลงจากลูกขา ผิดธรรมดาแบบเบา ลอยลีดเก่ากองธรรมนา มึงไขกำแต่งใจ๋ กูเยียะบ่ได้แต๊ดีหลี เสือดงลีตั๋วเฒ่าฟังวอกเล่า ไขจากก็รอลาดักอยู่ ก็บอกกล่าวอู้ยาวไป บ่นานเต้าใดแต๊ไส้ กาลาไขว้เติงตัน พรานตาพรานดงตันก็ตื่นสะดุ้งฟื้นตื่นมืนต๋า เหือวอกดงหนาหลับต่อ พรานเฝ้าว่าผ่อหกแงน พรานเฝ้าว่าผ่อแหนกั๋น กั๋นว่าวอกดงตันตั๋วใหญ่หลับลมไขว้ดีงาม เสือปุ่มหลามร้อนตองก็เอิ้นร้องกำไปว่า ดูราพรานดงไพรผู้ใหญ่ มึง กันมึงใฝ่ก๋านนิ่งหมาย ป๊นจากตางต๋ายมวบมัวได้ ปอกสู่เกหาหันปุตตาลูกเต้าตังเมียนตังนางหน่อเน่าเมียแปง อันเกยแฝงร่วมซ่อนอยู่ในบ่อนหอใน มึงอย่าวางใจ๋อยู่ไกล กับมาวอกใหญ่ดงหนาธรรมดา ธรรมดาว่าวอกจื้อมันตึงออกตึงเล่า อย่าใจ๋เบาหลิ่งลู่ต๋ามมัน อยู่ใค่ปันจุ่งยู้มัน อย่าจะหื้อตกต่อหน้าต๋นกู กูจักจูแต๊ใส่กิ๋น คือกิ๋นวอกได้ดั่งใจ๋ จักหนีไป จักหนีไก๋ไวว่อง หื้อมึงปอกห้องเรือนต๋น พรานทารุณบาปเศร้า ฟังเสือเฒ่าไขปาน ก็กึ๊ดหันคุณใหญ่ หันวอกจ้วย ก็บ่กึ๊ดหันคุณใหญ่ อันวอกจ้วยไว้เดิมอ่อน วันใจ๋ปาลาถอยไล่ ก็ยู้วอกใหญ่สะปัน วอกดงตันพลัดนากลาพลาก หลุดนาหลุดจากสาขา ตกลงมาต่ำไต้ไก๋เสือใหญ่ บัดเดียวเสือก็เลียวล้ำหม้อ ก็มาคาบคอวอกสะปัน วอกดงตันขวาดฮู้ จึงแซงกล่าวอู้อุบายว่า วอกตางาหลายน้อยใหญ่ มีเอาจีวิตไว้ป๋ายหาง กันว่าเสือดงขวางกา ตั๋วกล้าใค่กิ๋นข้าดั่งใจ๋ จุ่งเลียวไวอย่าจ๊า จุ่งคาบหางข้าสะปัน ข้าเตี้ยงดับขันม้วยมอด บ่ได้รอดดีหลี เสือดงลีตั๋วเฒ่าบ่ฮู้เก๊าอุบาย ก็รีบหมายปากออก แล้วว่าคาบหางวอก ต๋ามกำวอกดงดำตั๋วใหญ่ ก็หลุดบัดดา ก็หลุดได้บัดเดียว เต้นรีบเร็วบ่จ๊า ขึ้นสู่ข้าไม้ลูกขา แซงไขจ๋าบอกเล่าแก่พรานเฒ่าจังไร ว่ามันหลับไปมาม้อย ตี๋นมือป่อยวางต๋ามบ่อ เกาะกำสักกากลู่ตกจากลูกขา เสือปาลาคาบบ่ เสือปาลาคาบได้ ข้าแต่งใจ๊อุบาย จึงได้ป๊นตางต๋ายม้วยมอด ได้จีวิตรอดคืนมา พรานปาลาบาปเศร้า ฟังวอกเล่าไขปัน แซงใจ๋มันจมจื้น ปีติตื่นยินดี กันละไว้ตรีเสียงขอด ตะวันสอดเถิงมา เสือดงหนาตั๋วกล้าก็พลากหน้าหนีไป วอกก็ไขบอกเล่าหื้อพรานเฒ่าปาลาว่า ข้าจักไปหาลูกไม้มาเลี้ยงไส้จอมกั๋น อย่าเลียวปันหนีกว่า ขออยู่ท่ารอลาจ้วยผ่อปุตตาข้าน้อย อันอ่อนอ้อยเยาว์วัย จักไป ข้าจักไปบ่จ๊า ก็จักรีบว่ายน้ำมาไว กันจะไขเมียนจอด ก็เป่ายอดลูกขา ไปไก๋ต๋าจ๊าใจ๋ไปเซาะ เปื้อเซาะลูกไม้ต๋ามมี ส่วนว่าพรานกาลีบาปเศร้า อันอยู่เฝ้าลูกขาแลไปมา ผ่อค่อยหันวอกน้อยหลายตั๋ว มันก็บ่กั๋วตางบาป ย้อนมันใจ๋บาปจังไร มันกะนึกในใจ๋สันทีว่า กูแอ่วดงดัน กูว่ากูแอ่วดันดงตันหลายเมินหลายวันแต๊ไส้ บ่ห่อนได้อันใด ควรเอาลูกวอกไปยื่นตอน หื้อลูกน้อยอ่อนจอมขวัญนา มัดนามันแล้วลากเล่นนา วิดวิ่งเต้นไปมา ส่วนว่าแม่วอกนั้นกาควรฆ่า เอาจิ๊นกว่าคืนหลัง ไปปั๋นยังลูกเต้าแลนางหน่อเนาภริยา พลันปาลาใจ๋ถอย ก็ยับลูกน้อย ก็ยับวอกน้อยสัพพัญญา เมื่อแม่มันเซาะสาย ได้ลูกไม้นำมาก็บ่รอลาเนิ่นจา ก็รีบฆ่าแม่มันบัดเดียว แล้วก็รีบเลี้ยวเตียวต้องดันเถื่อนต้องดงไพร ย้อนหมายใจ๋คืนสู่ยังตี้อยู่เกหา อันว่าแผ่นดินหนากว้างใหญ่ ก็ยะจ้องไวบัดเดียว ไฟเป๋นเปียวทั้งคืน ตั้งแต่ปื้นอเวจีพลันกะหลีถอยร้าย ก็ตกลงใต้อบาย เป๋นตุ๊กข์หลายล้ำล้น บ่ฮู้จักป๊นยามใด ก็มีโดยประก๋านดังนี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุมีอุบายเลิศแล้ว จึงกาคาดแคล้วมรณา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ มันใค่เน็ตได้เลย มันกัดหลังกัดแหล่ เตดจบไปซะ ธรรมผูกนี้ก็เปิ้นเป๋นธรรมก้อมผูกเดียวจบเนาะ อุบายเลิศแล้ว จึงคาดแคล้วมรณา ก็ยังเสถา เสถานายพรานอยู่เนาะ คาดแคล้วกระสือนั่นกะเนาะ เรื่องนี้เปิ้นก็มีว่าไอ้เนาะ สรุปไว้นะ ศรัทธาญาติโยมตังหลาย มันมีอยู่สามสัตว์ตวยกั๋น มีเสือ มีนายพรานนี่เป๋นคนเนาะ นายพรานนี่เป๋นคน แล้วก็วอกนี่เป๋นนั่นสัตว์เดรัจฉานเหมือนกั๋นนะเนาะ สามชีวิตนี่นะ อยู่ในป่า มีอยู่หั้นวันนึ่งเนี่ย นายพรานนี่นะ นายพรานนี่มันล่าหาเสือ ล่าสัตว์น้อยสัตว์ใหญ่เนาะ ไปขายไปเลี้ยงลูกเลี้ยงเมียมัน มันไปปะใส่เสือกะ ปุดโธ่ ไอ้ลายผาดก้อนเนี่ย ก็จ๊ะเองก็บอกเสือก็ไล่กาบกว่าก็จะกิ๋นเนี่ย จะกาบมันก็แล่นหนีมาเถิงเก๊าไม้ใหญ่เฟยนา มันก็แล่นแหวดเก๊าไม้ใหญ่นะ เสือก็ไล่ตวย ในธรรมนะ ณ ตี้หั้นก็ยังมีวอกตั๋วนึ่ง วอกนี่ตั๋วใหญ่ ก็มาหันว่า โอ้ นายพรานจะถูกเสือกาบกว่าไปแต๊ ก็เลยมีจิตอันเอ็นดูสงสารน่ะเนาะ ก็หย่อนเครือเขาเถาวัลย์อั้นไป นายพรานนี่ก็เกาะกำได้ก็สาวขึ้นมากะ รอดต๋ายไปอย่างหวุดหวิดอะ เนี่ย เสือนั่นก็บ่ไปไหนเนาะ เสือนั่นก็ถ่าอยู่หั้นน่ะ อยู่ตี้ลูกค้าต้นไม้ มันขึ้นบ่ได้ กะเสือดาวนี่ขึ้นได้นะ เสือนั่นก็รออยู่หั้นจ๋นแผ่วคืนปู้น ปรากฏว่าวอกกับคนอยู่ตวยกั๋น แล้ววอกนั้นมีลูกน้อยตวยนะ วอกนั้นก็พันธสัญญากั๋นว่า เอาอี้ก็แล้วกั๋น ทันจะลุงไปเน่อ เสือมันเฝ้าอยู่ตี้เก๊าไม้อะนะ เอาอี้ก็ทันมอยมานักอะ อิดอ่อนมานักอะ เดินป่า หลับไปก่อนปะ เฮาอยู่ยามกั๋น เป๋นเวรกั๋นนี่กะ เถิงเตียงค่อนคืนนี่ข้าจะหลับ เดี๋ยวนี้นายพรานหลับก่อนนี่กะ นายพรานหลับไปแล้วเนาะ เสือมันก็เอิ้นขึ้นมาโด ก่อนนี้มันสัตว์สิ่งหิ่งห้อย มันปากได้เนาะ วอกเอ้ย จะไปประมาทมันนะ อันนั้นไอ้ตั๋วร้ายตั๋วแรงก็แล้วเน่อ แหมหน่อยมันนะฆ่าสูเจ้าเขาอันนั้น มันเป๋นสัตว์ มันเป๋นนั่นพรานเน่อย่า มันนั้นไล่ฆ่าเสือหมีผีป่า มันฆ่าได้หมดแล้วนั่น เนี่ย มันไปจับเอากวางเอาฟาน จ๊างป่ามันก็ฆ่าไอ้ ฉะนั้นจะไปรอจ๊าเน่อ มันนั่นยอนมันหลับอะ สุมาเน่อ เอาตี๋นตังมันลงมา ผลักมันลงมาเนี่ย ข้าจะกิ๋นเนี่ย แล้วก็ข้าก็จะไปสู่ฮังข้าละ ไอ้กะ สูก็ได้สบาย บ่ได้อาลีอารมณ์ บ่ได้กังวลหยัง ไอ้กะ อันสัตว์เดรัจฉานเนาะ อีวอกมันคือมีคุณธรรม โอ้ ป้อเจ้าป่าเอ้ยเนาะ เสือมึงจะมันมาเสียแสงแหละ อันนี้เปิ้นหนีฮ้อนมาเปิงเย็นนี่ว่ายังใจ๋ดีอยู่นะ ใจ๋ดีสู้เสืออยู่นะเนาะ ข้าเยียะมันได้แหละ เพราะว่าข้าจ้วยเหลือจีวิตมัน ไอ้เนาะ เปิ้นหนีฮ้อนมาเปิงเย็นเนี่ย ก็บ่เป๋นหยัง เสือก็ดักอยู่กะเดียวนะ เถิงต๋าตี้อันเป๋นเวรกั๋นแล้วเนาะ ต๋อนนี้ก็ต๋ากัดอันต๋าเสือ ต๋าพรานลงมา ต๋าพรานเป๋นอยู่ตั้งกำนึ่ง หื้อลิงนั้นหลับ หื้อวอกนั้นหลับไปกำนะ ก้องวอกมันหลับหลุ่มดีแล้วบ่ ไอ้เนาะ เสือก็เอิ้นไปเนาะ นายพรานเอ้ย นายพรานกึ๊ดผ่อดีๆ เน่อ ขึ้นจื้อว่าวอกนี่นะ มันตึงออกตึงเล่า กำว่าวอกนี่นะ วอกน้อยวอกใหญ่ มันตึงออกหมด กำว่าจอดแอ่วก็วอกนี่ จอดแอ่ว แอ่ว แต่เขาเรียกว่าวอก กำว่าวอกนี่นะ เออ แล้วก็อัน ไปขึ้นจื้อว่าวอกนี่นะ มันตึงบ่ดีนะ แถมหน่อยมันจะขบ จะกาบจะกว้าสูเขาเนี่ยก่ะ นี่ก่ะ ฉะนั้นอย่ารอจ๊าเน่อ กะเดี๋ยวข้ากิ๋นวอกอิ่มแล้วข้าก็จะไปละ สูก็จะไปหาลูกหาเมียสู นี่ก่ะ นายพรานฟังเสือนะก็ คืนสูมา เอาตี๋นถีบตุ้งเลยก่ะ เอาตี๋นถีบ อันวอกลงตกเก๊าไม้มาหิม ตกหิมมันเสือ เสือก็กาบคอ กาบคอแล้วก็อุบายมันมีเนาะ อุบายมันก็บอกว่า เออ เจ้าป้อเสือเอ้ย ตี้ต๋ายข้านี่มันจะมีตี้หั้นเน่อนะ ตี้ต๋ายข้านี่มันอยู่ตี้หางปู๊น อันใดใค่กิ๋นข้านี่ก็ขบตี้หางปู๊นเน่อ แสร้งอู้ไปนะ คือแกล้งอู้ไปนะ เออ เสือขึ้นเจอว่ะ ก็มายปากออกจากคอลิงเนี่ยเนาะ คอวอก มาจะมากาบหางก็ อีวอกก็ปิ่นจะเล่นก็ตี๋ลังกาขึ้นปู๊นเก๊าไม้เบิดก่ะ เนี่ย ก็เลยรอดต๋ายไป เผื่อรอดต๋ายไปสักกำ แล้วก็ความจริงนี่มันก็ฮู้ว่านายพรานนั้นอยู่ตกนะ มันก็เลยแสร้งอู้ว่า โอ้ เจ้านี่ข้าหลับไปนี่บ่ได้กำหยังสักอย่าง บ่ได้เกาะได้กำเลย พลัดตกลงไปว่ะ เออ หลังจากนั้นนี่แจ้งดีควายงามมา เสือมันก็หนีไปอยู่ป่าของมันนี่ แล้วก็นายพรานกับวอกก็อู้กั๋นว่า เอาอย่างอี้ดีกว่า นายพรานเอ้ย นายพรานอยู่ถ้าข้านี่เน่อ ผ่อลูกน้อยข้าตวยนะ ข้าจะไปเซาะหาหัวมันลูกไม้หน่วยสุก ลำส้มสุกลูกไม้มาหื้อกิ๋นนะ อี้ก่ะ ปะกองว่ามันป๋าวเอาเก๊าไม้ออกไปสักกำ นายพรานนี่กึ๊ดดีละนะ นายพรานกึ๊ดว่า โอ้ ลูกลิงมีหลายโตแล้วนี่นะ เอาไปเป๋นกู้หลิ้นหลูขายดีก้า หื้อมัน ติ้นหลิ้นตวยกั๋นน่ะ เออ แล้วแม่มันนี่ข้าจะฆ่าแล้วเอาจิ๊นมาแจก เอาอันไปหื้อลูกหื้อเมียข้าแจกปี้แจกน้องกิ๋นเนี่ยก่ะ เอาไปซุ่มวอก เผื่อแม่มันมาก็ฆ่าแม่มันแต๊ก่ะ ฆ่าแม่มันไปมี แล้วก็มัดเอาลูกน้อยไปก็ โผโต นายพรานนี่บาปหนาแต๊ๆ ด้วยเนาะ ก็ลองไปแลดดงนาป่ากว้างไป โผโต ปรากฏว่าแผ่นดินนาหาปลามันบ่ได้นี่ แยะๆ ออกมานี่ไฟปุงออกว่ะ แผ่นดินสลูปนายพรานต๋ายไปหมด เออ ต๋ายไปตึงลิงตึงหยัง ก็ไปสลูปแล้วเนาะ ไปมั่วก้าเนาะ เรื่องนี้ก็จบลงไป ศรัทธาเอ้ย เอาละ เรื่องนี้ก็จบลงไป ศรัทธาเอ้ย เรื่องวอกเรื่องลิงนะ นี่แหละคนแต๊ๆ เปิ้นจ้วยเหลือตั๋วเก่าแต๊ๆ นี่ โอ้ อกตัญญูแต๊ๆ นะ เปิ้นว่า เออ คนเฮานี่มันแปรสภาพได้หมดอะนะ พลิกหน้ามือเป๋นหลังมือ ผลสุดท้ายก็ต๋าย แผ่นดินสลูปลงไปนะ ต๋ายอยู่ในหม้อนรกอเวจี คนบ่ฮู้บุญคุณนะ มีความกตัญญูนะ แม้แต่สัตว์ติรัจฉานเนี่ย มันจะฮู้บุญฮู้คุณ เฮาเลี้ยงหมา หมามันยังเฝ้าบ้านเฝ้าจองเนาะ นะ สัตว์ติรัจฉานนี่นะ และแม้แต่ว่าเฮาไปพักฮ่มไม้ต้นใด เปิ้นว่าจะไปหักไม้ต้นนั้นมาลบหนังว่ะ อันแต่ว่าเฮาหักไม้กิ่งนั้นมาลบหนัง ก็ถือว่าอกตัญญูแล้วนะ อย่างไม้เต้ายังฮู้ว่าเป๋นกุณเป๋นบุญของคนเฒ่าเนาะ คืออยากจะใจ๊ไม้เต้าเหมือนกั๋นเด้อ เออ ใจ๊ไม้เต้าตะลูกก้าเนี่ยนะ ไม้เท้ายังดีกว่าลูกเต้าลืมคุณนะ อันนี้ก็เรื่องอกตัญญูลิงก็จบลงไปเนาะ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ก็บ่ยาวสักเต้าใดเนาะ คติธรรมนำชีวิต พุทธิธรรมคนเดิม คนตี้บ่ประมาทนะ หาโอกาสทำคุณงามความดี จะอดจะจ๋นก็ต๋าม จะมั่งจะมีก็ต๋าม บ่ประมาทนะ อุตส่าห์พยายาม ถือโอกาสทำคุณงามความดี ปอหื้อตานก็ได้ ก็หื้อตานไปนะ ปอจะหื้อตานก็ตานไป ศีลก็หื้อตั้งหน้าตั้งต๋าฮักษานะ เข้าวัสสาอี้นะ ฮักษากายวาจ๋า มันอยู่กับตั๋วฮักษาต๋อนใดนะ มันอยู่กับฮักษาต๋อนใด จะสมาทานกับพระก็ได้ จะวิรัตในใจ๋ ในจิตใจ๋ก็ ก็ถูกภาวนานะ ก็ถูกเหมือนกั๋นภาวนา อบรมจิตใจ๋หื้อฮู้เข้าใจ๋ในสิ่งตี้ผิดถูกชั่วดีต่างๆ สิ่งตี้ควรจะละปล่อยไปวางไป สิ่งตี้ควรกอบโกยก็หื้อจิตใจ๋เกาะอาศัยคือคุณงามความดีก็จะสะสมเอาไว้นะ อันนี้คือก๋านภาวนาชำระใจ๋ สะสมคุณงามความดีเอาไว้ คนตี้บ่ประมาทอย่างนั้น มีความสุขใจ๋ เถิงสมบัติภัสถานเข้าของเงินทอง จะบ่มากมายก่ายกอง ก็มีความสุขใจ๋ กึ๊ดไปวันนึ่งๆ นี่ เฮาจะได้ทำคุณงามความดี มีไหว้พระสวดมนต์ มีก๋านหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา เฮามีความสุขความสบาย เพราะโอกาสเวลาตี้ผ่านมาเฮาได้สะสมคุณงามความดี บ่ได้ตำหนิติเตียนว่าตั๋วชั่ว ตั๋วเสีย ตั๋วเผลอ ตั๋วประมาท เนี่ย คนตี้พิจารณาอยู่อย่างนี้ มีจิตใจ๋ยินดีในอรรถะในธรรม ฮักษาตั๋วโดยความไม่ประมาท ถือโอกาสทำความดีอยู่ทุกนาทีชั่วโมง นี่แหละนะ นั่นแหละ เพราะว่าคนนั้นแหละ พระพุทธเจ้าตรัสสรรเสริญ เปิ้นตรัสสรรเสริญแม้จะมีจีวิตเป๋นอยู่ครู่เดียว ขณะเดียว ก็ยังดีกว่าคนตี้มีอายุอยู่เป๋น 100 ปี๋นะ ศรัทธา เพราะเขามีความดีในตั๋วของเขา ความดีตี้เขาสะสมอบรมเอาไว้จะเป๋นตี้ปึงของใจ๋ต่อไปนะ ไปเกิดในสถานตี้ใดก็จะมีแต่ความสุขสบาย เพราะบุญคือความสุข บุญคือความเต็มใจ๋ บุญคือความเยือกเย็นนะ อันนี้ก็คือตี้มาในหนังสือประวัติและก็พระธรรมเทศนาเน่อ ของท่านพระอาจารย์สิงห์ทอง ธรรมวโร วัดป่าแก้วชุมพล ตำบลข้อใต้ อำเภอสว่างแดนดิน จังหวัดสกลนคร บ่ดู เข้าท่าเน่อ อันนี้ความไม่ประมาทเน่อโลเน่อ ความบ่ประมาทก็คือความฮู้คิงอยู่เสมอ ฮู้คิงว่า ขณะนี้ก่ำลังทำ ก่ำลังพูด ก่ำลังกึ๊ดหยังอยู่อี้นะ นี่ก็เอามาหื้อศรัทธาได้ฟังกั๋น แถมกำนึ่งนะ ศรัทธา 12 วิธี เป๋นคนกึ๊ดบวกนะ กึ๊ดบวกนี่ดี แล้วกึ๊ดลบนะ ติดลบนี่บ่ดีเน่อ ข้อคือนึ่ง หื้อยิ้มเสมอเน่อ ศรัทธา ยิ้มแย้มแจ่มใส หื้อยิ้มเสมอ บ่ใจ้ยิ้มวันค่ำนะ อันนั้นก็ได้เหมือนกั๋นนะ เปิ้นเอาส่งโฮงยาส่วนปุ้งบ่ ยิ้มแย้มแจ่มใส ใผมาก็ยิ้มใส ใผมาก็ยิ้มใส มันจะได้ลงทุนนัก ความว่ายิ้มนี่นะ หมายความว่า ยินดีต้อนรับ กำแป๋งหน้าบูดนี่นะ ปวดหน้ากึกมึกนะ ผ่ออย่างโง่โศก มันเข้าใก้อะเนาะ หื้อยิ้มเสมอ สอง ทบทวนสิ่งดีๆ ในชีวิตของเฮานะ ตะวานี่เฮาไปหื้อนี่เฮาไปดี โอ้ ตะวานี่ได้ไปตานเตนเด้อเปิ้น อันนี้แหละคือกำไรชีวิตนะ โอ้ ตะวานี่ปุโตเฮาไปลักโคนะ อันนี้ ดี อันนี้ติดลบอะเนาะ ทบทวนสิ่งตี้ดีในชีวิตของเฮานะ สาม หลวงเอ๋ย หื้อรางวัลกับตั๋วเอง โอ้ ตะวานี่เฮาทำคุณงามความดีมาได้ เฮาไปตานเตนเด้อเปิ้นวันค่ำเก้าวัดเกินนะ อี้นะ แล้วเฮาก็จะไปตานเตนวันตี้ 13 แถมปู้น ห้วยงูในเมืองฝาง อันนี้กึ๊ดดีนะ หื้อรางวัลตั๋วเอง สี่ เลิกเป๋นคนขี้บ่นเนี่ย ไปแซมนะหลวงเน่อ ลุกมาเมื่อเจ๊าเนี่ย โอ้ย ก็ใค่เป๋นปุ๋ยเหล็งก้า เนี่ย มาซำอยู่ในตี้รถแบบ เอาอย่าจังโหนะ คนเฒ่านี่มีหยังหลาย มีหยังหลายหลวง คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากหนักลูกหลานจังเต๊อะ เนาะ ปล่อยเขาเต๊อะนะ เปิ้นปอไปเยียะก๋านเยียะงานกั๋นมาแล้ว ลูกปอลุก ปอตะวันบนก็ขึ้นแล้วไอ้น่ะ ก็ยืมลุกนึ่งข้าวกั๋นน้ำเดียวไอ้น่ะ มาเถิงเวลามันลุก ข้อตี้ห้า ชื่นชมสิ่งรอบตัว โอ้ ผลงานเฮา ในคุ้มในโฮ่เฮา ฝนตกมาเอาดอกไม้ดอกหยังมาปลูก เอาครัวผักครัวไม้ เอาน้อยหอยมาปลูก โอ้ งามแต๊ๆ ชื่นชมสิ่งรอบตั๋ว รอบตั๋วของเฮานี่ ผักพืชสวนครัวก็ดี กิ๋นหมดอะนะ ลูกหลานก็อยู่ถ้อยฟังกำ รอบตั๋วเฮาดีเนี่ย ข้อตี้หก อยู่ใก้ๆ กับคนกึ๊ดบวก แต่ไปกึ๊ดลบเนี่ยลงเน่อ กึ๊ดบวกไว้ดีละนะ อยู่ห่าง ข้อตี้เจ็ด อยู่ห่างๆ คนกึ๊ดลบ คนกึ๊ดลบอะเนาะ บวกลบคูณหารนะกั๋นเนาะ ข้อตี้แปดลง ข้อตี้แปด อ่านธรรมคำคมข้อกึ๊ด นี่ อ่านธรรมคำคม อย่างตุ๊ลุงอ่านหื้อฟังอะกะ อ่านหื้อฟัง อย่างบ่าเดี่ยวนี้ก็ข้อธรรมคำคมนั่นนะ ตุ๊ลุงจดไว้ลอ ข้อตี้เก้า คิดถึงคนที่ลำบากกว่าเรา นี่ หยังก็ต๋ามตุ๊ลุงเอ้ย เฮาเจ็บป่วยเมื่อยไข้หมออี้นะ ไปผ่อคนตี้ลำบากเหลือเฮานี่ยังหนักอยู่เน่อ เฮายังเตียวได้ไปปิ๊นอยู่ หมอนัดเฮาก็ไปเฮเอ้ยนะ แล้วเฮาผ่อคนเนาะ ซ้ำเต๊อะ เปิ้นนอนติดตั๋งติดเตียงอะนะ เอาเปิ้นมาเป๋นตี้ตั้งเน่อ กึ๊ดเถิงคนตี้เปิ้นลำบากกว่า ซ้ำเต๊อะเฮามั่งมีหมออี้ เฮาบ่ได้เป๋นหนี้เป๋นสินเปิ้น มีกิ๋นก็กิ๋น มีตานก็ตาน บางคนเปิ้นนี่ ปุโต เฮือนหลังจัดหลวงนะ แล้วเฮือนหลวงโก๋งใน เจ้ามันติดธนาคารก้ามจังเอ้ยนะ นะ เฮากึ๊ดเป๋นได้อะ ข้อตี้ 10 ลงเอ้ย จ้วยเหลือผู้อื่นหื้อเป๋นสุขเน่อ เขาตุ๊กข์ไร้เข็ญใจ๋เหลือเฮาจ้วยได้ก็จ้วยไปนะ จ้วยเขา จ้วยเขาก็มันติดนั่นน่ะ มาตึงวันก็เอาหยังมาหื้อสู จ้วยเขามันติดอะนะ จ้วยเจ้าตี้จ้วยได้เนาะ 11 หยุดความคิดลบ 12 ฝึกสมาธิ จบ ศรัทธาญาติโยม ฝึกสมาธิเน่อ มี 12 ข้อนะ วิธี 12 วิธีคิด เป๋นคนคิดบวกนะ จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย แต่เจ๊านี้ก็มีเปิ้นเพิ่มเติมมาเนาะ นิกรชายน้อยนะ แล้วก็คุณแม่จงดี เชื้อกันทา ผ่องศรี แก้วฟั่น แล้วก็วิชา โอ้ อันนี้เจ้าอธิการวิชา จุติโนเนาะ ตี้เปิ้น บ้านสวนดอยหล่อ ปี้หนานพลตวย ส่งเข้ามา อันนี้เป๋นอันข้อความเนาะ ก็ศรัทธาก็จะไปลืมเน่อ ก๋านงานบ่าเดี่ยวนี้ก็มีไหนละ จะเข้าวัสสาละนะ สุดท้ายเปิ้นแต๊ๆ นี่วัดปุ่งฮูนี่แล้วไปละ ปุ่งฮูก็แล้ว วันตี้ 20 ตุ๊ลุงก็ได้ไปจ้วยงาน แต่บ่ได้ไปนอนนะ ไปจ้วยงานวันค่ำ ตี้วัดปุ่งฮู ต๋ำบลนครเจดีย์ อำเภอป่าซาง ในเมตตาธรรมอาจ๋ารย์พระอธิการถาวร ถาวโร เจ้าอาวาสวัดปุ่งฮูเนาะ ก็คนก็นักก็หลาย เปิ้นมีซอนะ มีซอของธวัช เมืองเถิน พร้อมกับทีมงานเปิ้นเนาะ เมื่อคืนก็มีย้อนยุคตวยกับคนนัก คนนักคนหลายตวย ต๋อนนี้ไปก็ต่างหน้าต่างต๋าเนาะ เกียมเนื้อเกียมตั๋วเข้าวัสสานะ ศรัทธา ว่า 8 ค่ำ วันนี้ก็ 9 ค่ำแล้วนะ รุ่นนี้ไปบ่กี่วันเนาะ ใผมีสูทขาวก็ซื้อเอง เข้าวัสสาแล้วก็ ใผจะไปตานขันข้าวก็ทยอยตานได้แล้วเนาะ ไปน้ำนองวันเดียวนะ น้ำนองวันเดียวมันกิ๋นบ่โตบ่เต้นน่ะ ศรัทธา เฮาก็เริ่มตั้งแต่วันเนี้ยนะ สามคนสี่คน อานิสงส์หนักกำแล้ว เพราะว่าเปิ้นได้ฉันนะ ครูบาอาจ๋ารย์ก็บ่จะมีหลาย ปิ่นโตสักเถานึ่งก็ปอกิ๋นละนะ ฉะนั้นก็ทยอยกั๋นไปเนาะ ไปตานโก้ข้าวโก้น้ำนะ แต่ละวัดแต่ละวา เถิงวันนั้นแล้ว โอ้ เฮาสบายแล้ว ไปใส่ขันศีลขันสุมา ใส่โก้ข้าว อันขนมข้าวต้ม แล้วเฮาก็นั่งอันนี้นะ อันนั้นผ่อเปิ้นไปตานกั๋นวุ่นๆ นะกะ แล้วต๋อนนี้เฮา โอ้ ตั้งอกตั้งใจ๋ ห่อนึ่งจัดลำไหนนะ มันหนักล้ำไปลง เอ้ย กิ๋นอันใดก็บ่ป้ออันใด ทยอยตานน่ะดีละเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เปิดสายนะ เป๋นบรรยากาศแถมรอบนึ่งสุดท้ายนะ จะมาเช็คคลื่นเช็คสายแถมกำนึ่ง ปี้น้องศรัทธาฟังกั๋นอยู่ กิ๋นข้าวกั๋นนี่แล้วก้า ตุ๊ลุงก็ยังบ่ได้ฉันเลยนะ จะลองโทรมาตักตายกั๋นก็มาเนาะ เช็คคลื่นเช็คสาย เปิ้นว่า รายงานผลก๋านฮับฟังก้าอี้นะ ฝนตังใดตก ฝนตังใดบ่ตก ก็ลองโทรกั๋นเข้ามาตี้ 089 955 6506 ลองผ่อลอ 7 8740 เจริญปอน ครับ ไหว้สาครับ โอ้ รอบสองแล้วครับ ไปปิ้นสังก่อ ป้อบุญธรรม รอบสองก็ได้ จ้วยนายพรานเนี่ยเนาะ รอบเป๋นโปดว่าบ่ฮู้แหละเนาะ มันอกตัญญูอะ บ่ฮู้คุณเปิ้นน่ะ อ๋อ นี่หื้อเสือกิ๋นวันแหละเนาะ ถูกต้องแหละเนาะ นี่แผ่นดินเอา นี่แผ่นดินสรุปบ่นี่เนาะ โอ้ แต๊ก่ะ แต๊ก่ะ มันไปฆ่าลูกเปิ้นนะดู มันเอา นี่ ฆ่าแม่ หื้อเสือกิ๋นเนาะไอ้ นั่นก่ะ เอาตี๋นถีบมันตกลงมันเก่าใหม่ บ่ฮู้คุณฮู้บุญบ่นี่เนาะ แต๊เนาะ บ่ฮู้คุณฮู้คุณแต๊เนาะ ป้อบุญธรรมนี่ฟังแต๊เนาะ ขอบคุณหลายๆ นะ ป้อบุญธรรมเน่อ ครับ ครับ ไหว้สาครับ อีกอะ เปิ้นตอบรับมานะ ดีใจ๋ละนะ โอ้ ขอบคุณป้อบุญธรรม เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ ฟังอยู่ เตศน์ธรรมก็อิดเนาะ มอยบ่เนาะ แม่จันนะ เจ้า แม่จันเจ้า อ๋อ แม่จัน เจ้า ป้อบุญธรรมโทรสองเตื้อแล้วนี่ อ๋อ บ่เป๋นหยังก่อ ตัน ตันเนาะ โทรสองเตื้อแล้ว ป้อบุญธรรมนี่มวยได้นะ โอ้ บ่เป๋นหยังอ่ะ โทรมาก่อ คือกำลังใจ๋กั๋นเนาะ เจ้า ฟังอยู่ สายยัง ฟังอยู่ ถี่ ท่านฟังก็จะฟังเหียหน่อยนี่จ้ะ ก่ะ พวกเจ้าก็ออกอยู่เน่อ เจ้า พวกเจ้านะ ตี 3 เจ้า เจ้า วันตี้ 13 ก็ไป สาธุ ตี 3 ก็ไปก่ะเด้อ เอา เจ้า เอาถั่วเน่าเหมอะไปตวย รถตู้กั๋น เจ้า อ้าว จะได้ปะกั๋น ขอบคุณ คนหลาย แม่จัน เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน แม่จันเวียงป่าเป้า โอ้ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สุดาล่ะ เจ้า อ๋อ มันจึงมีแต่ไทยเนาะ แน่ ของ แน่น่ะ นี่อ่ะจ้ะ เจ้า แต๊ก่ะ กตัญ บักอกตัญญูเปิ้นจ้วยเหลือตั๋วเก่าแต๊ๆ นี่ มันจึงมี จึงบ้านเฮาบ่าเดี่ยวก็มีเนาะ คุณก็นี่แหละ คุณเหมือนกั๋นเนาะ คุณแต่ แม่นน่ะ เจ้า มันจึงมี จึงก็ จ้ะ เนาะ อันกับยืมสตางค์ลำสายนี่นะ แต่ผมจังเรียกร้องได้ ตุ๊ขอยืมเดินยืมไฟได้เลย ตุ๊เอาขอยืมสัก 200 อะไรอ่ะ แล้วมาดื่มได้นี่ เจ้า พอดีมันตัดแล้ว ผมตั้ง โอ้ เดียว แม่น เนาะ แม่น แม่น เตื้อเดียวจบ เตื้อเดียวจบ มาถึงมาซ้ำสองละ กึ๊ดอย่างนั้นน่ะ เจ้า เจ้า สาธุ ตุ๊ลุง ยินดีเน่อ แม่สุทัศน์เน่อ สาธุ เจ้า สาธุ แสนพรหมทุ่งปีนะ อันนี้ก็กิ๋นตานตี้ไหนก็ไป แม่ฟองน้ำตุ่นแถมนะ เปิ้นไปตวยกั๋น เอิ้นไปตังป้อหนานตวยเน่อ ป้อหนานจันทร์ ศรีสุวรรณ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยองหลวงหมู่เน่อเจ้า แม่สีดาเนาะ เจ้า แม่สีดา ฟังอยู่ ชัดเจนดีเจ้าตุ๊ลุง โอ้ ใส่อารมณ์แม่อากาศมันร้อนรุ่น เจ้า ตี้สามปะกั๋นเจ้าตุ๊ลุง ไหว้สา ไปอยู่เนาะ โอ้ ดีแล้ว ขอบคุณเน่อเจ้า สาธุ ไหว้สาเจ้า อันนี้เปิ้นว่ายองลุงหมูนะ แม่สีดาเน่อ เปิ้นเอาน้ำชาอารมณ์ดีไปตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง บ้านน้ำต้นเจ้า โอ้ พาดพิงไปมาแต๊ แม่ฟอง เจ้า แม่ฟองบ้านน้ำต้น ไป วันตี้ 13 อ่ะเนาะ ไปเนาะ ไปตวยแม่สุทัศน์อ่ะก่ะ ก็น่าว่า บ้านน้ำต้น โอ้ นี่มีกู่ มีกู่ ฮู้นี่ ก่อนเนาะ ก็มีบุญนึ่งได้ไป ฮะ เจ้า กันมีบุญนึ่งได้ไปตวยกั๋นอะ ได้ไปตวยแม่สุทัศน์เนาะ อ๋อ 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 เจ้า โอ้ ดีละ ดีละ แม่วาง แม่วาง เจ้า ยินดีเน่อ เจ้า สาธุ เจ้า สาธุ สาธุ เดี๋ยวลืมถามไป เปิ้นฟังคืนใด เปิ้นฟังกั๋นคืนใด เจริญปอน ไหว้สาเจ้าลุง ลุงหนานชัยวัฒน์ อ๋อ อุ้ย อุ้ย แม่อุ้ยเนาะ แม่อุ้ยอินนะ อุ้ยอิน อุ้ย บ่ได้จ๋ำได้แล้ว ตุ๊ลุงเนาะ อุ้ยแม่สาบสะเมิงเนาะ ฟังอยู่เน่อเจ้า ฟังอยู่เนาะ เจ้า ฟังคืนใดแม่ ฟังคืนใด ปอ ของโดมมา บ้านทุ่งเรดิโอ เจ้า ของปอโดมไปไก๋ได้ก่ะ เจ้า เจ้า โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อเจ้า ขอบคุณอุ้ยอินเน่อ แม่สาบ สบายดีแหละเนาะ สบายดีแล้ว สบายดีแหละเนาะ เจ้า เจ้า สบายดี อยู่ดีมีสุขเน่อ ตุ๊ลุงเน่อ จากน้ำหนักลดไป 59 69 มาจังว่าเนี่ย 73 ว่ะ ขึ้นมา เจริญปอน ไหว้สาเจ้า โอ้ แม่จัน แม่จันเรือนใสมาแล้ว โอ้ เออ ตุ้ยขึ้นมาแล้วกะ เออ กิ๋นข้าวลำนี่ ตุ้ยขึ้นมาแล้ว ดีละ โรคภัยไข้เจ็บหาย หาย มันหมดไปนะ โอ้ สาธุ ดีๆ อะเนาะ ขอมันหอมมันหายจากพยาธิโรคา ก็ อันตึงมีตึงคน มีตึงสัตว์น่ะ นี่ละ คุณเนี่ย โอ้ มันตึงสัตว์น่ะ คุณ ตึงคุณอะ เออ มันตึงมีแต่อะ เออ คนนั้นเหลืออันยามตุ๊กข์ยามจ๋นเนี่ย โอ้ จ้วยสะปะสะเปะ เป๋นดีมีกิ๋นละ หมู่จักเอาไอ้พวกนี้เนี่ย แม่จันก็โดยประสบการณ์ก็มีมาแล้ว แม่จันอะ มีมาสะปะนะ มีสะปะ มันบ่ฮู้กุณฮู้บุญ ขอบคุณแม่จันหลายๆ เน่อ วันตี้ 13 มึงปะกั๋นนะเนาะ ปะกั๋นแน่นอน ปะกั๋นแน่นอนเจ้า สาธุ เจ้า ไหว้สาเจ้า มหารัตนอุบาสิกาแก้ว แม่จันนี่ไปไหนก็ไปกิ๋นไปตานตวยกั๋น แม่เดือนเพ็ญก้า แม่อันนี้ก้า แม่กันดาศรีเนตรเขาก้าเนี่ย แม่อำมาลาเขาก้านี่ โพดไปเถิงหลายๆ ท่านเนาะ โพดไปตางดอยสะเก็ด เออ ตางปูนนี่มันได้ยินละ อันนี้ก็เฉพาะของป้อดมเนี่ย เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ แม่ศรีกูนะ เจ้า เท้าจะได้กับ ติดแล้ว ติดแล้ว แม่ศรีกูล ตันตุละเน่อ มาแล้ว เออ ฟังตุ๊ลุงอยู่แน่ เออ เออ บ้านหนองล่อง ตะคืนแล้วก็ฟังมหา แล้วก็ฟัง เจ้า อัน ฟังอาจ๋ารย์เสน่ห์ เจ้า อาจ๋ารย์เสน่ห์กาหลงโป๊ด เปิ้นจ๊อยเปิ้นซอก็ม่วน ม่วนแต๊ๆ ติดต๋ามฟังจ๋นจบอะ ได้ยินแม่ศรีกูลโทรมาอยู่ เจ้า มันเป๋นสีสันเนาะ สีสันแต๊ๆ ต้านมหาก็เปิ้นแบ่งบ่าย แบ่งเบาภาระตวย เจ้า ม่วนไปคนละอย่าง เออ มันก็ไปคนละแบบ อย่างตุ๊ลุงเนี่ยมันภาษายองนะ อนุรักษ์นะ ซ้ำเติมไปก็ตุ๊ลุง อันอู้อี้แม่บ่ฮู้เรื่องนี่ ก็มันจะหื้อมันเนาะ เออ โอ้ ม่วนดีนะ เออ ม่วนเจ้า อันอู้มัน อู้เมืองอ่ะ อู้ลาวอ่ะนะ มันของเฮาก่อน อู้ลาวก็มันจะใค่แม่นได้แหละ เออ อู้ยอง อนุรักษ์ภาษานะแม่เนาะ เจ้า ชัดเจนดีเจ้า ขอบคุณแม่ศรีกูลเน่อ เจ้า สาธุ สาธุ กำลังใจ๋เจ้า สาธุ สาธุ ขอบ เจ้า คุณหลายๆ ขอบคุณหลายๆ แม่ศรีกูล ตะกี้แม่น้อยต้าโทกก็มาละ เจริญปอน ขอไหว้สาเจ้า ตุ๊ลุง เออ บัวคำ เออ ธิดาพระเจ้า อ๋อ แม่บัวคำเนาะ เจ้า มีหน้าตี้นอนอยู่เนี่ยประเดี๋ยวนี้ ตินาตาจ่างเนาะ เจ้า ชัดเจนนะเนาะ ชัดเจนนะเนาะแม่เนาะ เจ้า เจ้า ชัดเจนดี ก็ต้องสั่งละ อ๋อ เองเขาต้องมาเจ้า มาตามเมื่อเนาะ เออ ดีละ ขอบคุณแม่บัวคำเน่อ สาธุ อ้าว เจริญปอน สายแน่นเหมือนกั๋นเน่อ กึ่นเหมือนกั๋น ไหว้สาเจ้าตุ๊ลุง แม่บัวลอยบ้านสุบก้อ ฟังอยู่เน่อเจ้า โอ้ สุบก้อก็เมินแล้วก่ำโทรมา อันนี้เป๋นอัน วัดดังเปิ้น เครือญาติของอันครูบาเนาะ เจ้า ครูบานง ครูบานง เจ้า เออ ครูบาก็มาจากมันเนี่ย มาแว่เหียเดียวอะ เออ เออ เอิ้น เอิ้น เอิ้นไปก่ะ อี่แม่ก็ฟังตุ๊ลุงยองหนาอีกอะ บอกแล้วลูก ใค่หัวว่ะ เออ เออ คือ เออ ปะกั๋นเรื่องใค่หัว อู้ฟังว่ะ เออ ตุ๊ลุงยองหนา แม่โทรหาแก แม่ว่าเป๋นป้าของอันจุ๊ก อี่เนาะ เออ เออ ก็ชอบใจ๋อี่เนาะ เออ โอ้ โอ้ ฟังตลอด ฟังตลอดนะตุ๊ลุงเฮ้ย โอ้ ขอบคุณแม่บัวลอยหลายๆ เน่อ แม่บัวลอยเน่อ เจ้า เจ้า สา เจ้า สาธุ กุศลกุศลเน่อ เออ เจริญปอน โอ้ เออ ตุ๊ลุงอยู่ตวยกั๋นเมินๆ เน่อ เออ เมินเนาะ เมินเนาะ เจ้า เจ้า สาธุ สุบก้อนี่เปิ้นอยู่อันปู๊นก่ะ อำเภอแม่สวยปู๊นนะ เจริญปอน เจ้า ข้าพเจ้าเจ้า ต้านตุ๊ลุง แม่หยังจ๊ะ แม่ขมูลเจ้า บ้านป่าจันเนี่ย โอ้ แม่ขมูลบ้านป่าจัน เจ้า วันตี้ 13 ก็จะไปอยู่เนาะต้าน โอ้ ร่างก๋าย ร่างก๋ายดีก็จะไปอยู่เจ้า ปะกั๋น ปะกั๋น ไปกั๋น เจ้า ว่าถ้าเหยียบไป บ่ได้ไปละเจ้า ไปก่ะ รอเตียนเอาอันนั้นน่ะ ถ้าปี้นัดเปิ้นก็จะไปโดยเอาฟ้อนไปด้วยก่ะ เป๋นกระดูกทับเส้นว่ะต้าน อั้น เกิดเจ็บขึ้นมาเจ้า เจ็บเอว เจ็บอันนี้เจ้า โอ้ ก็เป๋นหยัง ฮักษาร่างก๋าย ธาตุขันธ์เอาไว้เนาะ ไปคลินิกเดี๋ยวก็หายละ แควนผ่องละ ฉีดยาเข็มเดียวนะก่ะ เนาะ เจ้า ฉีดยาเข็มเดียวก็แควนละ นั่นน่ะ เจ้า เอา ป้าจันเนาะ เจ้า เจ้า ไหว้สาเจ้า ต้านตุ๊ลุง ยินดี ฟังอยู่เน่อ สาธุ สาธุ เจ้า เจ้า ป้าจันก็ฟังกั๋นหลาย ตุ๊ลุงก็ชอบฟังอาจ๋ารย์ต้านพระปลัดณัฐพงษ์นะ กับน้องไน เปิ้นก็ออกรายก๋าน แล้วก็เอิ้นไปตางป้อหลวงเหล็กก็ได้เน่อ ปี้หนานเพชรเขา หลายๆ ต้าน ครูบาเดชตวยเน่อ ตุ๊ลุงทอนเขา มีงานมีก๋านแต่ละเตื้อนี่ โอ้ เปิ้นถวายก๋านต้อนฮับดี ตุ๊ปี้นัดเขานี่ ครูบาเดชก้านี่ ครูบาเดชนี่มีวิชานะ เอาตู้ยินมาแป๋งลำโพงอะ แป๋งตู้ลำโพงอะ บ่ดังดี บ่โธ่ ตู้ยินเก่าใผมีนำได้อะไร เก็บมาหมดอะ แป๋งตู้ลำโพงอะ เข้าท่าดี วันนี้สั่งไฟดู ครูบาเดช ไฟฟ้าก็เอาสองถาดอะ เปิ้นจัดก๋านหมดอะนะ เปิ้นเป๋นสั่งไฟ ก็จะโทนสายนะ ศรัทธาญาติโยมก็มีพ่อบุญธรรมสังคำฟั่นรอบสองปะกั๋นเนาะ ก็พ่อบุญธรรมเปิ้นก็ โอ้ คนเฮานี่มันอกตัญญูได้นะ สัตว์ว่าเปิ้นหื้อความปลอดภัยนะ มาอยู่เปิ้นลง แม่จันจากเวียงป่าเป้านะ แม่จันก็จะไปตานวันตี้ 13 เน่อ ไปปะกั๋นปู๊นเนาะ แม่สุทัศน์ดีมูลก็จะไป จะไปฮับแม่ฟองด้วยเน่อ แม่ฟองตวย แม่สีดาคนงามยองลุงหมู่เน่อก็ไปอยู่ เปิ้นจะเอาน้ำชาอารมณ์ดีไป แล้วก็แม่ฟองบ้านน้ำต้น แม่วาง แม่อุ้ยอิน แม่สาบสะเมิงนะ กึ๊ดจื้อบ่ได้ไปแล้ว แม่อุ้ยอินเน่อ อันนี้เปิ้นเป๋นลื้อ ลื้อกับยองเป๋นปี้น้องกั๋นว่ะ แม่จันเรือนใสไปแน่นอนวะนะ วันตี้ 13 เน่อ แม่ศรีกูล ตันตุละ หนองล่อง แม่ศรีกูลก็จะไปนะ แล้วก็แม่บัวคำ จีนา ตาจ้าง ยังบ่ลุกเน่อว่ะ ฟังอยู่ในห้อง ในตี้นอน เป๋นหยังอะเนาะ นอนไปในหลงเน่อ แม่บัวลอย ศพก้อ เป๋นป้าของครูบานงเน่อ อริยทรัพย์ อริยวังโส แล้วก็แม่คำมูล บ้านป่าจัน เวียงป่าเป้าเน่อ ดู ตึงรอบสอง รอบสาม 2 ชั่วโมงได้ 23 สายปอดีอะเนาะ ตึงรอบแรกบ่ได้ลงปอดีอะ ตึงลงตึงหมดก็ 23 สาย ขอขอบคุณกู้เสงกู้สายเน่อ วันนี้ตุ๊ลุงก็มาตกมาแตนเปิ้นมา ถ้าว่าอู้ผิดพลาดประก๋านใดก็ขอสุมาอภัยกับเจ้าปี้นายน้องศรัทธานาบุญตวยเน่อ มันมื้อไหนก็แม่นมาหื้อเตือนนี่นะ กะเปิ้นหื้อแตนนี่ก็ ส่วนโดยเฉพาะก็รายก๋านตุ๊ลุงมันตอนเจ๊า วันพัด วันเสาร์นะ ตั้งแต่ตี 3 เถิง 5 โมง คัน 5 โมงตางรายก๋านตังหลายก็เปิ้นก็เปิดอะนะ แต่ตุ๊ลุงมันเถิง 5 โมง เพราะว่าตอนตี 3 เนี่ยมีเก้าสถานีตอนเน่อ แต่ก็ถือว่าปอดีอะ เถิงเมืองฝาง เถิงอันแม่แจ่ม องคหลวงในเมืองนี่ก็ปอดีละ เนาะ ฉะนั้นโอกาสหน้าถ้ามีเวลาหรือว่าเปิ้นหื้อตกหื้อแตนก็จะได้มาฟังกั๋นแถม ขอบคุณกู้เสงกู้สาย ขอบคุณศรัทธาตี้เปิ้นฟังกั๋นเน่อ ขออำนวยอวยโจคหื้อศรัทธาญาติโยมตังหลายอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้น อยู่ก็ขอหื้อมีชัย ไปตางใดก็ขอหื้อมีโจคมีลาภ ผาบแป้ข้าเสิกศัตรูหมู่มารตังหลาย หื้อได้เจริญไปโดยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง